అందరికీ నమస్కారం. అన్నదాత మీద కొన్ని మాటలు. చెమట సుక్కల దేవుడు, చెమట సుక్కల దేవుడు. మా పల్లె చుట్టూ పచ్చని పంట పొలాలు, పచ్చని పంట పొలాల మధ్య తేనె లాంటి స్వచ్ఛమైన తీపి మనుషులు. పచ్చని పంట పొలాల మీద నల్లటి కోకిలమ్మ ఆలపించే కమ్మటి రాగాలు వింటూ నా పల్లె కొనుకు తీస్తుంది. అంతలోనే కోడి కూత పెట్టి మా కనుమబ్బు తెరలను కాలరాస్తుంది. అదిగో ఎదురుగా ఉన్న తూర్పు కొండల్లోంచి ఎర్రటి సూర్యుడు ఎగురొచ్చి మా కనురెప్పలపై సూర్యకాంతుల కత్తులు విసురుతో బతుకు యుద్ధం చేయడానికి నిద్రలేపుతాడు. బందూకు పట్టుకున్న బార్డర్లో సైనికుడిలా పలుగుపారా పట్టుకొని బతుకు సమరానికి సిద్ధమవుతాడు ఆ కర్షకుడు. కడుపులోకి మెతుకు జారాలంటే కథన రంగంలో అడుగు పడాల్సిందే కదా. ఇప్పుడిక్కడ శ్రమ ఒకటిదైతే సంబరం ఇంకోటిది అన్నట్లుగా ఈ శ్రామికుడి చెమట సుక్కల అద్దంలో ఆ సూర్యుడు తన ప్రతిబింబాన్ని చూసుకొని మురిసిపోతాడు. రైతన్న మాత్రం మట్టి మరకలతో నేలపై నిత్యం ఆకుపచ్చని చంద్రుడై వెన్నెల పంచుతూనే ఉంటాడు. వేద మంత్రాల సాక్షిగా 3 ముళ్ళు వేయకున్నా, అగ్ని సాక్షిగా 7 అడుగులు నడవకున్నా, మరణం వరకు అతని అడుగులు మాత్రం మట్టితోనే, చివరికి అతను మట్టిలోకే. భూతల్లి గర్భం దాల్చి 9 మాసాలు మోసింది లేదు, పాలిచ్చిలాల పోసింది లేదు, జోలపాట పాడింది లేదు. అయినా ఎందుకో తెలియదు గాని చేను ముఖం చూడనిదే ఈ రైతు బిడ్డను ఉండలేడు, తన బిడ్డ ముఖం చూడనిదే ఆ పైరు తల్లి పూతనే పూయదు. ఇది పైరు బంధమో మట్టి బంధమో లేక చెమట సుక్కల అనుబంధమో ఏమో, అతనికి ఈ మట్టికి ఎన్నెన్ని జన్మల అనుబంధము. మట్టికి అతడు ప్రేమికుడైతే పైరు అతనికి ప్రేయసి అయ్యింది. మట్టికి అతడు ప్రేమికుడైతే పైరు అతనికి ప్రేయసి అయ్యింది. తలపై సంసార భారం, గుండె నిండా అప్పుల భారం, కన్నీటి కడలిని ఈదలేక ఎద ఎక్కి ఎక్కి ఏడుస్తున్న కర్షకుడి బతికే ఒక జీవన్మరణ తులాభారం. అలము పట్టి పొలము దున్య హాలికుడిపై పాలకుల వికృతాలు, ప్రకృతి వైపరీత్యాలు మొదలైతే ఆలాహలం మింగిన శివుడిలా మారి ఇలపై ఈ హాలికుడు ఆకలి కేకల పేగులతో హాలాహల తాండవం చేస్తాడు. తస్మత్ జాగ్రత్త. దేవుళ్ళకి నైవేద్యపు రాసులు పండించి 33 కోట్ల దేవుళ్ళకే అన్నం పెంచిన దేవుడతడు. సమస్త భూమండలానికి అన్నదాత నవ్వుతానని తన చెమట సుక్కల మీద శపథం చేసిన శ్రామికుడతడు. కానిప్పుడు జాజి పూతల తలుపు రెక్కల వెనక డొక్కలు ఎండుతున్న బతుకు అతనిది. తను నమ్ముకున్న గట్టు మీదున్న చెట్టుతోనే కష్టాలు పంచుకొని గుండెభారం దించుకున్నవాడే అదే చెట్టుకు మృతదేహ భారమై వేలాడుతున్నాడు. కర్షకుడి కన్నీటి భారాన్ని, అతని శవభారాన్ని మోసిన ఆ చెట్టు చేమలే అన్నదాతకు అసలైన ఆత్మీయులు. మా అన్నదాత బతుకులతో ఆటలద్దు ఓ పాలకులారా, మా శ్రామికుడి చెమట సుక్కలకు శాపాలద్దు ఓ ప్రకృతి అమ్మలారా. మా అన్నదాత బతుకులతో ఆటలద్దు ఓ పాలకులారా, మా శ్రామికుడి చెమట సుక్కలకు నీ శాపాలద్దు ఓ ప్రకృతి అమ్మలారా. ఇట్లు మీ కర్షకుడి చెమట సుక్కలు.